來承蒙顧，我無來走千里，去到來汴梁都，誰會知楊家將交戰時在牛埔，我啊帶啊你來遊啊轉啊路，去尋他丈夫，路經到金雞嶺，正迷失路途，望財主來請上山，無來請佢訴。此間情到來世啊，變做馬做牛啊。 原來如此，該𠊎就不再為難你了。 多謝大王諒解。 不過，既然金娥係個有婚約之人，𠊎這山寨个男仔人就不得不防。以前立下个規矩，還係愛繼續把關。若係有發現到有任何人踏入杜姑娘个閣樓，必愛受𠊎杜家棍懲之刑。 阿爸，𠊎已經有對象囉，明年就分你攬孫呢。 啊？你摎麼儕降倈仔啊？ 奴家子燿拜見公公。 喂，莫爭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 ，還吂完婚拜堂，做毋得喊公公啊！拜堂拜忒去，正做得喊啊！ 阿爸，該你个意思就係答應𫣆兩人个親事囉？ 難道愛𠊎答你，聽你兩儕唱仙巴落英台？哎呀，𠊎啊會發癲啊！ 好好好，該𠊎愛討餔娘囉！ 該𠊎愛嫁老公囉！ 眾位兄弟，喊等𠊎到後山賞月食酒去吧。杜夫人，請。 財主，請。姐姐先恭喜李娘人。 多謝金娥姐姐。 毋過，講到該隻容顏池，實在還無結煞哦。金娥姐啊，生像一蕊花，佢還毋來討你啊？難道愛等到你做老姑婆正來討你係無？ 𠊎又毋係嫁毋出去，你兜放心，就算佢毋來尋𠊎，𠊎也會去尋佢啊。 哎呀，其實啊，你也毋使等佢嘛，𫣆寨中有恁多个男仔呢。𠊎摎你挑選一個分你做老公。𠊎摎你講，該隻阿樹哥當中意你哦。 係啊，還有該阿發哥乜當中意你啊。 杜小月、杜子陽，𠊎个婚事毋使你兜操心啦。𠊎金娥今生只嫁佢楊家人子為妻，就算係潘安在世，還係趙雲投胎，𠊎也不願嫁。 哦，係你講个哦。東出天寶府，二龍頂盤啊。君臨出中雄啊地啊，義父下山啊。那一重雙龍啊飛喲，赴金沙灘啊，將士們兄弟啊散啊，何不淒慘啊？奇怪，佢等我與廖邦手執漢槍交戰，一心愛向潘元帥搬討救兵，為何𠊎會身在此中呢？ 你醒咧？ 哦，原來這係姑娘你个房間，真是歹勢，在下還臨時就離開。 且慢，若个傷吂好，顧不得禮節，你先坐下吧。 多謝姑娘。這藥湯摎佢食忒去，對若个傷會有幫助。姑娘，你是何人？這是何處？你可知𠊎為何會身在此地呢？ 小奴姓杜名金娥，這係金家寨，我與母親在此做客，今日山下有鳥，敲雨英雄遇難，係奴家將你帶回寨中。請問英雄愛如何稱呼？為何落得如此个困境呢？ 來，姑娘啊！聽𠊎講轉啊，想啊，終於講話傷元氣。觀看眼前一形象，時時透出威香風。雖然心事嘴毋講，眼內帶傷露悲痛。呼呼，分𠊎聽著了！子瑤，遽遽來！ 這位伯姆，你係？𠊎係小月啊！你仰會恁樣个樣相啊？你仰會來到這？剛剛毋係有下令，男仔人做毋得來到這，小心會中土家棍棒哦！你較細聲兜仔，𠊎來問你，這金娥个房間肚還有麼儕？無啊，只有金娥阿姊啊。騙人！𠊎明明有聽著男人个聲音，絕對有問題。哪有可能啦？啊，𠊎知，係金娥姊姊畜个野狼講个啦，無毋著。別个𠊎係毋相信啊！𠊎个耳空可比順風耳大仙啊！麼个聲音𠊎都聽得著。啊哦！小月哥，你做麼个呢？𠊎聽著你打屁个聲音啊！哪有可能啊？𠊎打屁又無聲，仰聽得著啦？無聲正會臭哦！啊哦！哎喲，走啦，走啦！𠊎愛昏忒去了哦！觀看情所在乎？ 好姑娘，這個恩情，來日再報，今日告辭了。